여기에 장난조가 있었던 것 같은데. 여기 있죠, 장난조. 네, 10원에 고용을 해야 10원에 고용을 해야 뭐 올려달랄 때 계속 올려줄 수 있죠. 그래서 만약에 올려달라고 하면 바로 올려주면 되니까. 여기에 라임 주스 하나는 갖고 있으면 좋죠. 안소니 존슨. 많이 달라 그러네요. 20원이면 돼요. 인사. 부선장을 안소니로 하고 격리중을 야곱으로 하고 수석항 회사를 장으로 하겠습니다. 그리고 이제 운세를 좀 볼게요. 운세를 봐야 돼. 배 조종하는 애가 충성심이 없으면 도망가 버리거든요. 없나? 점집 없나? 아, 저기 있다, 점집. 인생운을 볼게요. 행운을 가지고 계시면 자신을 가지세요. 제가 이거 교회로 해서 많이 올려놨죠, 일부러. 동요를 좀 볼게요. 아론 제일 높은 프랑크는 절대적이고요. 그 아론손, 얘는 별로 저한테 좋은 감정이 아니에요. 미구엘, 얘도 저한테 당장 바꿔야 돼요. 이런 거는 도망가 버리거든요. 로렌스, 얘도 선정으로 가치 없는 애들. 아이고, 좋아하는 사람 하나도 없네요. 안드레아는 절대적이겠죠. 한스, 한스도 저한테 좋은 감정이 아니에요. 케빈, 좋아하는 거 하나도 없네. 어떻게 된 거야? 장, 안소니. 시간이 필요하겠네요. 선장을 바꿀게요. 프랑크로 바꾸고 게릴라는 사누드, 안드레아 이렇게 바꿔야 돼요. 속도가 안 나오더라도. 전쟁 나면 도망가 버려요, 애들이. 속도가 되게 안 나오겠네. 왜 이렇게 운전 솜씨가 이렇게 안 좋지, 애들이. 구노스 나오잖아요. 아무리 아래아래라도 애들이 속도가 안 나오는 애들이라. 여기 있다 보면 해적이 나오는데 가끔. 기다려볼까요? 해적이나 잡아볼까요? 어차피 하이리드는 저는 안 칩니다. 오케이, 전투. 직락함, 해적이죠.
아, 이겼어요. 아, 근데 무기가 불안합니다 지금. 아, 무기 진짜 불안하다. 해적들이 배가 좋아요 항상. 아무래도 좀 돈을 좀 모아서 갑옷을 사든지 무기를 사든지 해야 될 것 같습니다. 너무 약하네. 왜 안 들어가지? 근데 못 들어갈까요? 못 들어가요. 왜 못 들어가지? 와, 진짜 여기 들어가기 이렇게 힘들다니. 수리 먼저 하고요. 게릴라고. 어우, 돈 많이 주네요. 아, 돈이 좀 많아졌어요 갑자기. 아래아른데 이렇게 속도가 안 나올 줄이야. 아, 선장 바꾸고 싶네요 진짜. 선장을 개빈으로 좀 바꿀게요. 너무 느려. 선장 변경. 아, 왜 이렇게 느리냐 라울. 이탈리아, 네덜란드, 포르투갈. 네덜란드 전환대 한번 쳐볼까요? 아이고, 도망가 버렸네. 갑자기 생각이 났어요. 감시.
영국 전화인데 영국이랑 관계가 어떻게 되죠? 아, 이거 치면은 영국 못 가겠네. 여기가 그 클레어모어 팔았던 곳인가 봐요. 갑자기 생각났어요. 딱 2시에 왔죠? 여기였던 것 같아요. 클레어모어 파는 데가. 맞죠? 팔죠? 클레어모어. 이거예요. 아이템. 클레어모어. 이제 에럴즈 플레이터만 사면 될 것 같습니다. 아, 여기 온 김에 그 안토니 샤링가 하는 애를 한번 고용하고 가도록 할게요. (10원) 야, 이거 10원짜리잖아. 이거 20원 달라고. 20원 주겠습니다. 자, 하이레딘이죠. 네덜란드 전함대 전혀 치도록 하겠습니다. 이거 나한테 계속 오는 거야. 어차피 치지도 않을 거면서. 도망가면 쟤는 저를 안 칩니다. 상선대. 이왕 칠 거면 전함대 쳐야죠. 포르투갈이랑 잠깐만 선장 변경할게요. 프랑코랑 안드레아로. 알퐁소 안드레로. 자, 함선 공격해야죠. 함선. 클레어모어. 막았어. 자, 훨씬 세죠. 최소 함대를 공격해야죠. 에럴즈 플레이트 잘하면 살 수 있겠네요. 지금 메일이 제일 중요하거든요, 지금. 이번에는 이놈의 승이다. 그렇죠. 어차피 저는 지금 포르투갈을 목적으로 하고 있으니까. 근데 안 돼. 한 명도 안 죽었어요. 승무원들은. 그냥 그대로 다 팔겠습니다. 제동님, 주한이라는 놈이 있는 것으로 안다는 자가 있습니다요. 진짠가? 기재의 정보는 믿을 수가 없어서 뭐라 지켜렸지. 너야말로 쓸모도 없는 놈이 날 모욕하는 건가? 주아, 언제든 덤벼. 상대가 돼주지. 집안 싸움은 간도. 기재 누가 거처를 알고 있다고 했지? 내 인색한 해적놈으로 플레이로 페로란 제작자입니다. 제동이 본인한테만 알준 데에서 술집에서 기다리겠죠. 알겠다, 가자. 수리를 하고요. 자, 내가 할게요.
큰돈 되죠. 어우. 술집으로 가겠습니다. 근데 여기 포르투갈이잖아. 근데 참. 어이 페루, 제동님 모셔왔다. 그리고 알고 있을 줄 안다만 그게 엉터리 정보였다간 쓴맛을 내주겠어. 내 목을 쳐주겠다. 목이 떨어져 나가는 건 멋진 경험이지. 알고 있다니까 회장님. 난 당신께 거짓말 안 써. 이틀 전쯤 미얀마 앞바다에 포르투갈 선박과 마주쳤는데 그때 말이지. 야, 우리 배는 포르투갈 상선으로 위장의 잠깐 봐서는 모른다고. 그리고 상대가 방심한 틈을 다 달려들어 골간 수법이지. 그런 쓸데없는 얘기는 그만. 빨리 잊고 있는 걸 말하라. 아, 알았으니 그렇게 안달 말라고. 난 배짱을 세우고 그 함대와 협상했지. 너희들 어디로 가는 거냐고. 그때 나온 항해사가 주한이라는 놈이 데리고 다니는 로꼬라는 놈이었다고. 그자가 알려주었지. 시로니카 물어간다고. 고맙다고 말하고 싶지만 자네 얘긴 치질 너무 길어서 말이야. 그게 정말이지? 그 의심도 많수다. 내 배에 대고 맹사오. 선호도 가자. 페루라고 그랬지. 일단 고맙네. 야, 그 조안이 있는 이곳에서 맞죠? 시라쿠사로 가라. 시라쿠사 있다 그랬어요. 아, 잡아야죠. 아, 아주 그냥 단체적으로 아주 그냥 쌍라이트로 아주 그냥 금액 올려달라고 난리예요. 우거 몬타 웅카다. 네덜란드 전화인데? 네덜란드도 쳐도 되겠네요. 이탈리아 전화인데. 해적인가? 마닐라 사태를 대비해서 프랑코랑 안드레아로 경기 중인 야곱이고, 한번 운 좀 봐볼까요? 동요운 좀 괜찮아졌으려나? 아론소 별로 좋은 감정이 아니라고 하고, 미구엘 참 야곱 얘도 좋은 감정이 아니에요. 로렌스도 좋지 않고, 라울도 마찬가지네요. 한드레아, 한스가 마음을 열기 시작했다고 합니다. 케빈, 아이고 장, 아이고 이렇게 사람들이 안 좋은 감정이 있는 캐릭터는 처음이에요. 선장 변경 한수로 바꾸겠습니다. 술집을 가야 되나봐요. 아니, 술집 분명히 시라쿠사에 있다고 했거든요. 분명히 시라쿠사에 있다고 했는데 여기가 아닌가?
분명히 시라쿠사라고 했는데 제가 잘못 봤나요? 해적이 시라쿠사에 있다고 했는데. 아, 사로니카 여기였나? 시라쿠사가 아니라? 제동님, 주안에 대해 술집에서 한번 물어봅시다. 여기 맞아요. 아, 이름이 비슷해갖고 헷갈릴 뻔했네요. 어이, 준영감, 여기 주안이라는 소문 안 왔습니까? 아니, 온 일 없소. 거짓말 아니죠? 거참, 거짓말 따위래? 그만 얘기지. 역시 그 자식 허풍을 떨었던 건가? 가자, 실례했어. 젠장, 그 자식 타면 내면 그냥 두지 않겠어. 제돈이 주안한 데는 아직 이 항구에 닿지 않은 건 아닐까요? 혹은 아직 술자리에 얼굴을 안 내민지도 모르죠. 알겠다. 이 항구에서 좀 더 기다리자. 기다려보면 뭐 답이 나오겠죠. 조선소 한번 가볼게요. 나가야지 나오려나? 어이 준영감, 좋아하는 정말 아는 겁니까? 아, 이럴 때 마틴이 풀어줘. 기지 풀어줘라. 자, 말해라 조한이를. 자네들한테 거짓말한 게 아니야. 방금 전에 자네들이 찾고 있는 사내가 이 술집에 왔길래 자네들 얘기해줬어. 뭐라고? 이 자식 죽여버리겠어. 지난 일은 이제 됐어. 아직 멀리는 못 갔을 거다. 나눠 찾아보자. 여기는 없는 듯해. 이 조선소 맞아요. 이 시나리오랑 주한 시나리오 겹치거든요. 로코가 조선소에 묶어놨을 거예요 아마. 여기는 없는 듯해. 교육소인가 그럼? 세 군데 중 하나일 거예요. 뭐야? 어디 있는 거야? 어디 있는 거지? 여기도 없는데 뭐지 이 소린? 거기 숨어있는 분 어서 나오시지. 제동님 살려줘요. 산호두군 어떻게 된 거야? 끈에 묶어서. 아, 살았습니다. 제동님 면목 없습니다. 누가 이런 지경에 주한 짓이지. 정확히 말하면 주한이 아닙니다. 항에서 로코에 당했어요. 이 건물에까지 놈들이 추격했는데 그 늙은이가 방해해서 그자가 또 워낙 강해나서 전혀 상대가 안 됐습니다. 그러고 보니 소문을 들은 적이 있어. 그 늙은이 옛날에 호걸로거라 불렸다던데. 이봐, 그런 건 더 빨리 말하라고. 별 수 없겠지만 나도 그렇게 강하리라고 생각을 못했으니까. 할 수 없지. 자, 어서 일어나. 우리 전 어디로 간 거지? 네, 항구에서 합류한다던데요. 항구로 갈게요. 혹시 방금 출항한 데 없나? 네, 지금 막 주한제도 감대가 나갔습니다. 빌어먹을 주한놈 두고 보자. 놈들은 어떤 꼴이었어. 어째서인지 크게 웃고 있었습니다. 젠장 다음에 죽여버릴 테다. 사냥 한 번만 더 하고 에롤즈 플레이트 사러 가겠습니다. 지금 제가 적대국가 아닌 게 이탈리아 네덜란드거든요. 이탈리아 함대를 좀 하나 치고, 아니면 뭐 해적을 쳐도 되고.
가끔 여기 나오는 인간이 있거든요. 여기 있다 보면. 나와라. 재밌게 놀자고. 나올 때가 됐는데 안 나오네요. 얘네들이. 에럴즈 플레이트가 38만이 갈 거예요 아마. 그러면 하나 무조건 쳐야 돼요 지금. 이왕이면 전투함을 치는 게 낫겠죠. 아, 상선대예요. 좀 많네요 이건. 그냥 옷만 들고. 아, 치면 못 가잖아. 네덜란드 전함대. 해적이래요. 잘됐다. 아, 선전 변경해서 따라가겠습니다. 아, 너무 느려. 네덜란드 안 되죠 저거. 프랑코 바꾸고 안드레아로 바꿔서 포르투갈, 영국, 네덜란드 전함대. 잠깐만. 얀 데렌이었어. 아, 이름이 헷갈려갖고. 얀 데렌. 아휴, 진짜 이게 뭐 하는 건지 참. 이 어디 갔지? 사라졌네? 우선은 식량 좀 채우고. 아, 얘 버릴게요 그냥. 얘는 잡아야 되고. 계속 마음 바꾸는 애들은 버려야 돼요. 아, 방금 해적이었는데 얀 데렌. 위로 갔나? 어디로 갔지? 아, 아쉽다. 놓쳐갖고. 갤리온 5대네요. 네덜란드, 프랑코, 안드레아. 네덜란드 맞죠? 오, 한 번 살았어. 오, 오?
갤리온이죠 다. 이제 에럴드 플레이트 살 수 있을 것 같아요. 하이레딘이에요. 따라오네. 코펜하겐으로. 인생 그 동료를 한번 좀 붙어볼 수 있겠네요. 한번 볼게요. 믿을만한 애들이 있는지. 야곱, 로렌스, 안드레아, 한스, 케빈, 장, 안소니, 안토니. 다들 뭐 좋은 애들이 없네요. 두시다. 에럴드 플레이트를 사겠습니다. 에럴드 플레이트 30만이었네. 살 수 있었네요. 진작에. 메가 프란베르크 팔고, 그 다음에 루비 지팡이 팔고, 아이템 에럴드 플레이트 장비. 이제 웬만하면 안 져요. 다 이길 거야 아마. 목숨이 담보가 되니까 애들이 위험한 거예요 지금. 쟤네들은 저를 안 칩니다. 같은 해적은 공격 안 해요. 아까 해적 봤는데 그 해적을 못 친 게 좀 한이네요.
어? 만났어요 드디어. 잠깐만. 선장을 바꿔줘야죠. 도망가니까 프랑코하고 안드레아. 아이씨 또 이거 하는 사이에 그대로 바뀌어버렸네. 선장 바꿔서 따라가겠습니다. 아 힘드네 이 부분이. 방금 만났는데 밑으로 내려가네? 얘인가? 밑으로 내려갔지 방금? 아씨 그대로 사라져버렸네. 계속 공격을 못하고 있어요 지금. 애들이 진짜 너무 상태가 안 좋아서 공격도 하기 힘들고 참. 밑으로 내려갔으니까 어쨌든 따라가 볼게요. 근데 밑으로 내려갔죠. 나 성스러운 영화 아이템 있나? 밑으로 못 내려갔는데 그럼? 안돼요. 성스러운 향유가 있어야 돼요. 바르셀로나 갔다 가겠습니다. 아쉽다. 바로 앞에 또 놓치다니. 에스파니아 동맹왕이래요. 조심해야 되겠다. 그래서 입금을 좀 하고. 아, 10만원만 입금할게요. 그 다음에 아이템 가게. 에잉? 아이템 가게가 어딨지? 여기 있네요. 찾기 되게 힘드네. 성스러운 향유 4개 사겠습니다. 4개 사고. 바르셀로나에는 괜찮은 애가 없나? 도망갈게요 그냥. 여기 잡히면은 돈 다 뺏겨요. 이게 참 신기한 게 해적인데도 예금을 할 수 있다는 게 참 신기하긴 해요. 은행에서 어떻게 뭐 만들어주나? 계좌를 만들어주나? 하이드는 전 안 칩니다 절대로. 같은 해적이라서. 돈도 있으니까 한번 무기나 사러 좀 갔다 올까요? 무기 사러. 애들도 또 좀 여행을 많이 길게 갔다 와야 도망갈 생각을 안 하니까. 맞죠? 계속 지금 돈을 달라고 시위하니까. 뭐야? 너무 빨리 왔어요.
삼선 정보. 승무원 편성해서 200명만. 아, 돈 많이 올려달라고 그래요. 멀리 갈 건 또 어찌 알고 또 80 아니 91 이러면 한 20일 가지 않을까요? 16일 16일이면은 아마 저까지 갈 수 있을 것 같은데. 아메리카 대륙 룸블레이드 사러. 라레아르니까 갈 수 있는 거예요. 다른 배는 못 가요. 항해도 한번 볼까요? 아, 에스파니아 동해왕이야? 에스파니아 항구 되게 많네. 아, 맞다. 룸블레이드 가격이 비쌌던 걸로 기억하는데 아마 못 살 것 같은데 이 금액으로. 여기 해적 나오거든요, 이쪽에. 여기 카리브해니까 네, 여기 나오는 해적 좀 치고 가겠습니다. 아, 저기가 해적이 나오는 데인데. 아, 운이 안 좋으니까 여기가 카리브해거든요. 아, 카라카스가 해적이 나오는 곳인데. 나왔죠 쟤? 해적이에요 이거. 아, 맨날 바꿔줘야 돼. 안드레아기즈. 아우, 멀어졌어. 도망갔잖아. 아, 진짜 씨. 그지 같네요 진짜. 도망가니까 애들이. 아, 제가 왜 이렇게 하는지 이유가 있습니다. 다들 그 충성도가 낮아가지고 도망가요, 싸움나면은. 그래서 못하는 거예요. 존 데이비스. 죽일게요. 저 이제 에롤드 플레이트가 있어요. 자, 이게 다 끝나죠 이제. 찔러.
아, 근데 돈 될 만한 게 많진 않아요. 룸블레이드 살 수 있을지. 여기 해적이 많아서 좋네요. 그래서 해적 좀 줄이고 돈 좀 모아서 룸블레이드 사고. 호박이 있네. 근데 이거는 도대체 적화 이거는 어떻게 가져가는 거지? 갖고 싶은데 가질 수가 없어요. 아, 이렇게 하면 되는구나. 오, 알았어요. 이렇게 하고 호박. 호박 팔아야죠. 아, 이렇게 하는 거였구나. 이제 방법을 좀 안 것 같아요. 탄약, 식량. 뒤까지 놈에게 당하다니. 이까진 놈이 아닙니다. 저는 남자가 아니에요. 여자예요. 뭐야? 호박. 어우, 꽤 짭짤하잖아요. 봐요. 와, 안소니가 의리판데도. 와, 처음 봤어요. 안소니가 저 떠나도 된다고 물어보는 거. 부선장인데 심지어. 어, 해적이죠? 어딜 바로 죽여야죠. 도망가려고 그랬어요. 안 되지, 도망은. 오. 카라기도 좋은 거네. 좋은 배네요. 좋아요, 아주. 수압이 좋아. 진작에 이럴 줄 알았으면 아메리카 대륙으로 올 걸 그랬어요. 노예상들이 많은데. 유제품이 잔뜩 있네. 좋아요, 유제품.
팔아볼까요? 이 제품. 오. 동료 운 좀 볼까요? 다시 미구엘. 미구엘 마음을 열어주기 시작했대요. 미구엘, 야곱, 로렌스, 아직까지 라울, 안드레아는 뭐 저도 좀 정도, 한스, 미구엘이랑 한스, 케빈, 장, 안소니, 안토니. 오케이. 선장 변경할게요. 게릴라 2호는 미구엘, 게릴라 3호는 한스. 이제 도망가진 않을 거예요. 이제 뭐 파는 거 있나? 아이템 여기서? 라인 있으면 필요 없고, 기부 한 10,000원 정도 할게요. 하하하. 딱 타이밍 맞춰 잘 쳤죠. 해줄 것 같은데? 해적 아니네. 선장을 좀 빠른 애로 좀 하고, 라레아르니까 가네요. 빨라 배가. 페르남부코. 여기 룸블레이드가 팔거든요. 룸블레이드인가 뭔가 하여튼 여기서 팔 겁니다. 우선 혹시 모르니까 아이템 장비를 풀고, 룸블레이드. 와, 36만원이네요. 딱 사면 딱 맞네. 매각. 클레어모 매각하고 팔고, 플레이트 메일도 팔고, 다이아몬드 왕관. 얘는 뭐 비싸게 안 살려나. 루비 반지. 됐어요. 백금머리빛. 다이아몬드 왕관. 됐죠. 장비. 몸체에 신성 문자를 새긴 검. 검종에서 최고의 공격력을 자랑한다. 최고의 공격력을 자랑한답니다. 성기사의 검보다도 더 세대요. 이제 얻었으니까 다시 유럽으로. 바로 유럽으로 갑니다.
성스러운 향이 없었으면 어쩔 뻔.